佢天少啊，偷走啊啦，咪真。偷走啊，搞毋得啊。你還人都難講啊，偷走啊。𠊎兜睡目，5點零𠊎下啲啊，恁樣𠊎睡目。睡目時下背，該節下背，見到个，佢兜裡向見到佢，講𠊎見到个樣隔壁。佢兜抱𠊎看有睡目無啊，𠊎又看佢，佢又偷看𠊎見到，𠊎見到𠊎無所用啊啦。佢兜看𠊎，看𠊎時無閒，𠊎兜走行來。 什麼？ 𠊎兜走行來，𠊎兜打電分𠊎屋下人，𠊎兜尋佢講話啊啦。無下佢大後尾出，吂知佢報復了，你一行子本身出去了啊，出去大路呢啊啦。𠊎兜毋知，𠊎兜尋講話哦，佮𠊎姊妹啊啦，打電屋下个尋講話。電話機嘛，佢，欸，走位了，反正，該天少走位哦，無下个衫褲包袱分佢霸走。轉手走忒忒，走忒忒，𠊎咪打電話頭家咯。𠊎講，這工人走忒去，話得分狗，𠊎講，無下个摩托放佢轉去尋，尋毋到咯。佢收个頭家5000啊，護照咪吂分頭家打還到，做麼佢收頭家5000啊？佢在阮阿妹地方來个啊，Bima。在Bima个地方來啊，出來佢來啊，來你做嘛，你去做偷走啊，你真，真會死。Pokoknya udah pulang Singkawang ya, Mang John. 𠊎吂轉，𠊎還古晉里儕。該喏，該兜轉咪係無哪轉个3日个過年過秋啊。𠊎暫時有時候做，𠊎咪做完咪係無哪。買東西。Siapa main fir, fir, fir itu? Bunyi. Ah. Oh, budak. 上海你有喊工人啊？你馬來西亞你會被激死欸。該不看毋起來，佢前天你做該做洗衫褲了哈？無下个頭家走啊，這个放藥偷走啊。Mana ada kuat cakap? Saya sini. Saya aku bilik mandi sana, aku boleh dengar. Mandi kau sana ada dengar? Kapan? Kapan ini baru lepas mandi? Oh, itu tidak lagi dah. Ini lubang terbuka dah, jelas lah dengarnya, abang. Itu orang tuh berapa hari kok bisa kabur kayak gitu? Apa itu? Itu orang itu, pembantu itu. Nggak tahu. Ya, lama udah bilang. 好，轉了師傅，udah tua了，轉去毋會。莫講𠊎都毋會背，那𠊎頭那恁形咯。你愛出𠊎家裡苦哦。下金包个位哦，上來下金包，share个，share分下金包。Apa? Latar. Mana aku ada latar? Korek ada kan di tas tu aku? Coba tengok. Berarti malam ini kamu tidak ada nginap lah, pergi lah. Pulang. Pulang mana? Ada pulang sini? Iya. Masih ada pulang, mana lagi mau tidur? Gatal, gatal. Mana korekku? Ah. Kamar pun kau lokok nanti. Apa tu, bawa lah, bawa, bawa, bawa koreknya. Koreknya bawa, aku tidak mau. Kalau aku sini tidak ada pakai telepon ngomong, emang saya ngomong sama siapa? Ayo, Bang, Bang. Apa? Aku tetap cakap sama handphone lah. Aku punya paspor itu tanggal 20 baru bisa ambil. Ah, biarin aja. Siapa? Itu si Jopi ya cakap, eh? Iya, bukannya. Ini kan kalau begini semua tuh. Itu kerja pun belum tahu kapan kerja. Aku bilang aku baru datang sini ya. Ada masalah, ah, aku tak mau dengar lagi, ah, pusing, ah. Lebih baik tutup telinga, tutup mata, tutup mulut. Aku tidak mau dengar apa banyak alasan lagi. Pusing. 係，所以來啊，係咁，拜拜。祝你新年啊，過年啊，𠊎麼个年𠊎都毋會過个年啊，𠊎同你講，發愁啊，還過年。過Lusri，啊，你都無爽啊，𠊎毋使啦，毋得事，無爽啊啦。𠊎無請啊，毋使，無爽。多謝啊。𠊎毋係上網呀，𠊎無請你了，𠊎毋使的，無爽啊，來吧呀。爽𠊎毋想，𠊎毋使的，無爽。啊，Kevin都也想想到買个退𠊎想个啊，呀。Apa? Itu nanti, itu, Pak. 娘个全部on啊，誰沒有開着？Tanggal 20 kerjanya. Buka pintu lagi ya. Ini bawa baju ini mungkin besok pun tidak ada balik. Apa itu? Tahu? Pulang saya nanti. Hujan lagi. Hujan. Gerimis. Ya. Udah, laju.無人上你个live，kawan。毋識你地無上你个live呀，kecuali你識，𠊎識你哈。像𠊎識妹啊，毋識你上你个live，上个咩？小麗啊。該都毋識𠊎啊，𠊎都毋識你啊，你阿啥？像𠊎paling你乜無擺面𠊎看，係無呐？𠊎live店毋係講sombong，𠊎live啊，kawan。呀，𠊎live店𠊎無亂請人上，𠊎叫講你講話，𠊎無愛。Di kamar ada kunci kah? Ada. Kunci ya? 工人走得啦。𠊎會好笑。對呀，麼个講毋講，佢等佢偷走个工人，𠊎夾夾彈到，𠊎偷夾偷夾，你尋个尋，tadi kau cari ke mana tu karyawan? Hah? Bang, tadi kau cari di mana tu pembantu itu pergi? Kau cari ke mana? Iya. Keliling. Mungkin ada orang ah, gabung otak dia jalan ah. Ada orang jumpa dia, bawa pergi ah. Tadi baru juga. Mana dapat kalau udah keluar? Ya, kunci pintu nanti ya. Iya. Jangan tidak balik ya. Aku tidur pun tidak bangun-bangun nanti oh. Kalau tidak balik, tidak buka. Hati-hati oh. 你看大堂个車，哎，有人嘛，聽到有錢人喺哪裡啊？啊，有錢人啊，一間屋啊，佢幾間屋裡啊。真真个，這个名啊，當个腳底毋得个。欸，等我，等我。OK，OK。等就走了。你看𠊎啊，歇一間屋大間啊，講啊。摩托還有一趟哈。啊，無个license，有个license，𠊎作出來摎路，𠊎煩了嘛。先生，你這人啊，年輕人呢，啊，年輕人呢，來，啊，上來到買，有買不要跟𠊎講。看我个彎。𠊎live這𠊎毋係講sombong啊，這𠊎跟你講啦。你有朋友這無，一下看你來live啊這。就講愛爽愛爽啊這，啊。毋係分𠊎麼个，𠊎無看个彎，係吧？電子人，𠊎電子人啊，係吧？𠊎係電子人哇？啊？𠊎電子人啊，這𠊎跟你講啊，這𠊎坐到个地方啊，這𠊎像你出个三馬四，這你都入來你坐到啊，𠊎跟你講，个彎。電子人，你看這電子人个live這，你切聽來電子哇？啊，欸，頭先𠊎个有用。電話个哪會過條？欸，你係𠊎開个無？Ular tetap ular, tetap ular, nggak bisa berubah jadi naga。哦，你講你幾擺啊？蛇tetap蛇，有變龍啊？來啊，哦，你講你幾擺，準，差，毋會salah。Pakai sapu belum cukup。𠊎問你啊，該蛇你會變龍，哪會變電子鼓？聽你講會變鴨啊？你識看過龍無啊？啊，阿通，哥阿通。你識恁多歲人啊，這上下四20歲，落網來看个人啊，這，tapi你講會還電子啊，該蛇都蛇哇，還變龍，哪會變龍？啊，像你樣電子人咧，佢點點个寫咧，你都無分佢寫了，係入間个哈，佢毋會寫，佢小妹个開啊，等佢會出別堂看，無買block个，你block佢無用，跟老師啊，都老師咧，啊，這等佢有寫字嘛。像你哥啊，通講个話啊，這，該蛇有變龍啊，這你該蛇就變龍啊，兩把蛇有變龍。哈？意思你講𠊎蛇有變龍哈？哦，𠊎人啊，電子鼓，你目珠揭開來看，毋係蛇。講話也無那麼老實，先來。你到底啊，電電子子人咧，哈，你啲肚裡咧，大兵啊，無智能位啊，無資格啊，無資格个啊，當當講人呢。所以啊，你看𠊎聽咯，𠊎無聽。啊，又愛看。𠊎个live這可以分你講麼个啊？Tapi你講𠊎太過分了，不然𠊎block分人幹嘛？炒kawan。當然無樣kawan，人又走了。自家比有身體平安就好了啦。有食个無來食，毋需要你得食人。你這肚裡得食人有用啊，你樣啊，你感冒啊。有無啊？該有鐳个凶人都樣啊，凶咩？你乜有凶？你以前个睡敢睡，就問幹嘛？啊。𠊎做一隻人了，𠊎可以分人相信个人啊。啊？𠊎去到哪位啊了，就喊到了，高高大上个人啊，𠊎同你講。𠊎去到哪位啊，都有事啊。你到哪位啊，都有人幫啊。屋大大間，可以毋使掃，有食都有用。啊？你愛搶个，你搶毋到啊？無人可以搶到啊，kawan。啊，無有人，無去分人。你愛搶个，你慢慢學啊。Soalnya orang udah nggak punya duit, nggak mau, punya. 像人呢，人在講電視杯吧，毋會聽過人了。這2026年嘛，人𠊎毋會過人，你電視咯，𠊎毋會過人。你在阿妹，今下Amerika，Kuching sekarang，𠊎在古晉啊。𠊎在古晉啊，𠊎分你看个地方，真真个恁毋相信。你都無有尋𠊎啊？𠊎在古晉啊，𠊎分你看个地方，打來。𠊎今年啊，這𠊎毋會轉印尼過年啊，懂無？𠊎愛古晉過年啊，別人个國家過年啊，懂無？你講麼个？你memang電視，哦，你出去啊，你無你講恁多嘴巴，無出屋个，沒有那事業幹个大兵哦。電視你無看無寫，你睡目曉，你敢真个人，你真个人，你看个電視人，你緊看人老是有緊吵啊。吵kawan。啊，最好你坐無看个電視人來講哦，老實講。啊，𠊎跟你事業幹个人，毋要寫，呀，𠊎毋要block你，𠊎毋要罵你。師傅suha分你攬走啊。哦，毋係攬走啊，suha mang mang尿个先。Suha佢有得講，你愛聽佢alamat到𠊎mang有去。毋係啦，啊，那地方啊，不要。那Google Map啊，不要。哦，呢。Suha哪儕係無？Suha，佢兜儕講𠊎人好个，事實𠊎都毋會人好个。毋知佢係人𠊎，係𠊎人佢，𠊎毋知哪。因為𠊎跟你講了，人大馬樣啊，但𠊎聽過人大馬樣，但𠊎手腳就軟手了。因為𠊎這無亂來哦，kawan。Apalagi自家這無亂來哦啊。你看係無行个地方啊？這裡藍藍哩，這係藍藍呀，哎，就呀，嘛，哦，快感个啦，啦，講，哎，照你來看，哎，出來喂。很認真。毋係，佢又講𠊎美麗哦，𠊎無美麗哦，要問。你古晉啊，係古晉啊？啊，這下係。啊。啊？啊。你古晉啊，kawan？你lokasi古晉kan？這下係。啊，你尋哦，尋𠊎哦，也會尋。啊。啊，係啊，係古晉啊。啊，你看你lokasi有好吧？啊。啊，這下係个出啊。OK，你知好。啊？你，𠊎兜分你兜搭車轉。係啊，𠊎講𠊎妹美麗哦，美麗是，該中國人是錢啊，都賺手了啊，過年嘛啦。個人各儕各儕轉，𠊎唱𠊎个歌也無頭。Kucing dekat batu kawah哈，師傅。哎呀，毋對啊，你麼地方？不過人𠊎做大主个地方啦，做大白燈啦。你冒險啊，冒咧官司，係咪罪名啊，都毋知咧，頭家講个啦。Jadi𠊎做了，日日都上啊，有80口那了，320，324，324，30 21，攏呢變錯節，30到21，3八到24， 8點開工，做到2點轉，係你愛輪換1個點鐘，基本20口，1點鐘10口，2個點鐘20口，biasa3個點鐘，berarti一日做到100個口。OK啦。Berarti師傅kerja kilang，𠊎毋係kilang，𠊎kerja該樣个bangunan啊。你也去做屋啊，做高高个屋啊，高樓高樓个屋啊，𠊎行呀去家己樣个呀。因為啦，𠊎分你看佢个相。Ada，佢你有繼續𠊎看个頭家。𠊎跟你清楚，啊，佢講好，用你笑，哎，你來用，𠊎又放假，啊，通个工錢都差毋多，又毋會很苦。講了恁多人做，佢講會難去轉𠊎kampung去帶幾隻人。啊，這做樣个相啊，你咩啊？你看佢。啊，這用了啊，這鐵拍拍个東西，樣个話，相个鐵筋啊，這，啊，个鐵筋相好了，係佢簡單相好了啦。該自家樣來分佢淋semen，該淋semen，該自家又改又啊，開那一產出，該又相好撇該樣个嘛。啊，這裡个大主个寫个，啊，這做了了。啊，𠊎毋係同你講啊，𠊎這千萬變化，那麼千萬變化，72變啊，千萬變化，那麼千萬變化，樣个千里眼順風耳，南片打西片，西片打北片啊，你𠊎愛做麼个事，𠊎下背一下攤來出，𠊎做麼个事都有啊。啊？Semua自家老師啊，但係求人，哎喲，kawan有寫分𠊎做無？嘴啊，自家老師無厲害，你求人，你樣樣也出頭開到面，佢都無救你啊。最重要自家愛有隻老師來本事啊。Tak apa, bos,師傅，kebat immigration。哦，你講𠊎pelanggaran這个喊到immigration，𠊎人無pelanggaran這生事。第一，𠊎有permit。第二，𠊎事頭生生。第三咧，𠊎一定咧，𠊎安全啊，因為𠊎啊，你無搣出生事啊。你去報了，報𠊎了，捉𠊎了。𠊎啊，這千米里步頭啊，這定定轉行到手啊。麼个生事都無啊，𠊎毋需要sebut𠊎个permit分你，kawan。𠊎毋需要sebut𠊎个permit分你看啊，kawan。毋需要啊。無，哪會放恁多厲害，哪會出來个呀？你乜可以報𠊎啊，𠊎又不要報，你做麼个？哎喲，𠊎會現死，你報𠊎落電子哦，做人無人人那個話無用，係吧？𠊎講話就把佢殺雞，𠊎講話係，這種殺雞，阿三爺聽得，係聽得你都袂掉樣去啊，kawan。Kalau ngomong殺雞juara satu，係哇？𠊎講話真正殺雞哇！你莫看𠊎殺雞哇，你看𠊎殺雞，這個你變殺雞哇！𠊎同你講，𠊎真正係殺雞啊！Tapi𠊎殺雞這𠊎毋會冒險到人，毋會merugikan到人，毋會滅到人。Kalau你搶，毋歡喜你尋𠊎，一定行𠊎腳尖看你有多遠。還真正係服你服，係哇？係啊？哎，該都講無事做，無事做。係𠊎來講啊，你都懶尸啊，毋係講毋會做啊。有手有腳無事做，啊？該吊杯也出去都還有事啊，你去該弄路哎。你去毋會開，該吊你去該手頭愛苦啊，你看有人曉分你食嘛，你毋會飛出去，你做到吊啊，也還會飛出來，把你你做到人懶尸，毋會做，把人家分該叫，你看會去出頭長時間啊。你頭腦長包佢啊，你兜tolong佢，你兜父母啊，搣佢懶尸，搣佢毋會做事啊，𠊎同你講。𠊎這說你看啊，敢講你幾擺啊，你兜tolong佢人呢，你搣佢死啊，毋係搣佢行啊，恁樣个人曉行，𠊎頭那剁三節來分你做橋梁啊，𠊎嘴切破破分你做五步邊个事啊，真辛苦。哼。師傅，無人kasih你makan kerja。師傅，無人kasih啊，makanya kerja。哦，恁樣係，你个背樣講到吼，tapi你做隻人來，噗噗分人分你分个樣式，kawan。第一，你兜後生；第二，你無身三條馬斷啦；第四，你一支擺嘴樣人，一日个夾到暗，一日都夾到講你若事情，都該若事情。啊，該下若出生時分polisi做个叫，有用無？恁樣做人有用無？你莫來世上啊，死个啊！Jangan師傅。你人工，𠊎毋係人工哦，𠊎講話無講命哦。𠊎講話啊，這你曉聽到樣啊，這你來入你个，這有makna話𠊎講，𠊎同你講，kawan。呀。啊，莫講嘴惡，𠊎自己生路多，今日來尋人尋个幾擺無破得看到一隻人分你聽到。生路多，今日該不愛頓頓，嗶嗶啪啪，嗶嗶啪啪，真真个。哎喲，𠊎看到人个電視个賣啦，還會哦。Sombong kau, janda pun kamu enggak mau sekarang. Eh? Oh, ya. 𠊎這udah一隻經驗了啊，kawan，𠊎毋係sombong。𠊎這一隻pengalaman，ada𠊎經過了。Jadi今晡日這𠊎愛開心，ada𠊎無激心啊。Jadi𠊎 bawa ke happy，ngapain自家做人激心？Selalu happy dong。啊，你啊，𠊎加單他。啊，自家這莫惹來激心，激心有用啊，自家惹來刺激。自家做人這毋做得刺激啊，也毋做得激啊。該你因為有一塊兩塊肉啊，係無拿兩下動啊，該激啊，該刺殺啊，該叫你个電視啊，𠊎人𠊎看你啊，人家講啊，這樣，無處花就撇處菜哇，係啊，啊。該花這離開斜了這，還有一塊花這，佢會包過靚啊，比你有過好，比你有過靚。Tapi你還係恁難相信咯，因為你啊花這，佢包過盡靚啦，該下佢等到日頭這，佢會變謝啦。哦，你電視人無該兜講，OK，你出去啊，無錢你出，你帶兵甲你食入个。有影，有影無？師傅，jadi𠊎每次恁樣講，你都識聽𠊎講，係無啦？𠊎屋係大大間睡目，好好啊，𠊎照分你看啊。𠊎食就食菜，簡單，煎毋賣嘴个有啊。啊，你看𠊎菜啊，搞笑个咩？啊，恁樣啊啦，你做你食啊。啊，飯食都不好食，菜燉人來食啊。啊，木頭還煮有飯還食毋著啦，啊，還燒燒哦，毋係做到。啊，該食出个菜你愛煮咩？你食話出啊，煎出都食毋到啦，啊，你出啊也該無算咯，感覺。你愛食買菜雞肉啊啦，啊，雞肉買狗腿，啊，你恁樣，你五了定个天婆啊，愛煮頭油哦，可以煮頭油。啊，有啊，自家真真講个，𠊎無騙你啊。啊，油啊，你五自家就油。自家燒幾多米？啊，你个愛煎个可以啊。啊，雞肉愛煎啊。啊，你雞肉你看啊。啊，裝好來。啊，愛煎，愛煎可以有煎啊。啊，來裝好來煎。啊，愛食甘甘个油啊。愛食老弟老弟个油，愛煮綿綿个油，夠香夠香个啊。啊，等位等。呀，愛出去行摩托就有天作，啊，會為難。Yang penting做人愛勤，莫驚，啊，分人相信，就好啊。啊，你做到無人相信，你鬼又驚你來啥曉？Apalagi你騙出，你借鐳个借鐳，借到又無辦，老虎就借豬，啊，啊。做日都無人人啊，makan aja bebas masak係啦。啊，睡目AC有開燈啊。啊，火打出來，啊，AC有開燈，被筒有強強，啊，啊，莫講價，𠊎講會騙你等啊。係啊。啊，保金一啲啊，你明𠊎包福了。這下恁个分賣過路，也個錢來想就係啊，個錢有得分賣。較老个妹佢本身呢。係啊。哦。食飯啊，也袂發啦，𠊎就𠊎就當晝𠊎煮个酸甜啊，也𠊎還食毋少啊。你𠊎煮个酸甜，聽𠊎講，你食酸甜無啊？大蔥頭、三椒，啊，大蔥頭、細蔥頭、蒜米切到來，saus ABC，啊，saus tomat，啊，這五仁醬。煎，摎到鹽个煎炒，炒來哈，啊，該下這saus你就放愛煎个啊。啊，問佢強食無啊？用強食到，我講。啊，小組的𠊎煮豬腳啊。哎，你買有豬腳來，𠊎煮你个食。該豬腳會當煮呢？𠊎無騙你，𠊎燉豬腳分你咧，𠊎驚你食到尿，尿，尿，𠊎驚你食到尿行啊，个哇。啊。啊？Pasti sin kaju kia miliar了啦，師傅。輸下，輸下。你旁邊个空啊，摎个尿又毋敢出，𠊎說你看，你也會東西南北走啊轉啊。𠊎天晡日啊，yang penting平安啊。你東西帶落去，做人無用就好啊。無有道理，你得分人看了嘴啊。你不到便宜死分你啊，像該大牙骨啊，該三隻牙水啊。𠊎講佢牙水毋會燒啦。不過講鐳啊，該新加坡鐳兩大貼啊。啊，佢擺出分人看。係你做到DPRD啊，這你這火爐，人家毋曉分你燒个啦。點知有鐳無擺出分人看。有啊，該金个事，看到摎該山樣啊，意思講你說你話啊，講你有像𠊎啊，你做到事有像𠊎啊。該話，𠊎希望你个命愛長啊，這啊，就好啊。你無該用，有金啊。該hanya sementara之話，分你也happy啊。吵个話，啊，毋使有用，做人又無有用啦，無。哎，無啦，係𠊎輸下𠊎一定𠊎有請佢上，因為佢有多少愛用，𠊎都有一定叫𠊎上啊，來，真你就係个話。 我辦。 做麼个你會講咧？喂，啊，無效咩？ 今下𠊎毋講啊，所以講𠊎講陳雲輝个，你若買，你若陳雲輝都買，你若買，你若去買。佢會叫啊。 做麼个你會講啊？佢叫啊，嘿。哎，那麼累個人，你幫我幫佢。 哦。 佢係叫的啊，係無鐳的啊。啊，該bundaran哈，啊，該bundaran seribu satu該的啊，你喊佢keliling無著衫褲，定啊，就加該幾500塊分佢。 沒敢罵你啊，沒敢罵你啊，佢叫啊。 驚死叫，驚死叫。 頭先6點7點樣个，啊，到8點吼。 𠊎同你講，你做隻男子人係叫个人啊，你該都毋係男子人啊，你喊佢著裙啊， 咋？叫佢婆婆過來啦，佢去丟啥个咩了誒？用啊，跟你，用你个鬼頭。 叫𠊎个鬼頭？ 嘿。 啊，你喊佢過來，來，來過節，你曉𠊎有寫分佢啥？喊佢來過節。 佢來，佢來有轉，佢來有轉嘛？佢來可能佢爸个， 啊？ 佢來有轉嘛？ 哦，佢來有轉了哇？ 啊，佢爸牛佢騾个哇。佢來，佢爸佢細个啊，佢愛亂亂走啊，走去佢妹屋啊，佢妹喊講佢通曉無？佢每日live个，用劇微微，微微細細哦。Jadi佢來驚啊，講，佢講你鬼頭，你老婆都老鬼，Tampalak。 哦，jadi你上來你先用講佢啊？啊。係啊，𠊎分佢block開，𠊎講个人叫你先，用佢block開。 Jadi你恁樣上个講个係，jadi你愛幾多少分佢嘛？Titip嘛？ Jangan多少啊。 𠊎係titip。啊？ 幾位條白毛啊？ 你講見幾擺人家，你出來啊，加油！啊，你莫講見幾擺，𠊎剛剛數下了啊，你下2026年啊，𠊎跟你講。𠊎這，𠊎這也數下了，無買啥了，kawan。因為𠊎轉，你𠊎有想啊，轉啊，但因為數下了，無阿爸無阿姆了，𠊎緣分了，𠊎領起來做老婆啊，因為𠊎吹過去啊。做麼个kawan，你都錄𠊎無啊？啊？你啊，𠊎啊，這你啊，𠊎啊，這比方講啊，𠊎喊數下了，你見無夠見，𠊎頭家分𠊎啦，𠊎可以喊數下，毋會做啊，你啊，你睡來啊，𠊎做不識啊，對不對？啊，你都錄無啊？錄𠊎个，啊，𠊎另外打到錄𠊎。𠊎有樣个名水啊，這，有樣啊，𠊎名水，有樣咧，𠊎可能數下咧，教𠊎咧，有个，大家來做咧。有曉啊，tapi你下，數下曉做事个人，个人毋會懶尸个人啊，tetap自家都曉工講， 係个。有啊，𠊎毋會懶尸啊，365日啊，毋會懶尸。365日愛做事啊。 啊，其實佢兜人呢，毋會懶懶節節，其實啊，佢兜恁好个人，曉maafkan人，𠊎同你講，教我數下係講無人，你看啊，會佢出頭你長時間啊，𠊎不去嘛，恁樣啊。係數啊。我毋愛講白話，又變講白話，真正幾衰人。不所以這樣數啊，這樣，佢永久的，佢心肝咧還有𠊎，𠊎跟你講。你就係無數下，你永久的心肝有𠊎个。 做心咧，弄啥咧？ 好好好好。Tapi𠊎同你講个數下咧。係講兩儕个，係講兩儕个婚姻啊，這真正講會共下，這个還無mustahil了，你相信嗎？ 毋會。 啊，𠊎知道，𠊎知道這，這會係你啊，因為𠊎這茫茫渺渺，茫茫渺渺，係咯，係咯，摎𠊎都見到你樣啊，恁奇怪。做麼个無麼人敢帶兵寫佢个死，無驚，𠊎無block人。 係兩儕真正有婚姻，itu keajaiban，毋mustahil。 哦，keajaiban啊。 係啦。你識講會聽懂。Keajaiban。 Jadi，係講自家兩儕有婚姻，𠊎就恁多人是會个客人，佢本來年別，係到𠊎知道，係啥，數下。 係。 有兜愛你愛毋到，有兜愛你愛毋到，有兜忍你忍毋到，不jadi分手你荒野走啊，樣啊，𠊎知，pasti就像一兩年客人，佢從未生啊，數下，樣年啊，係樣啊啦，你說是啊？ 好，好，好。 Waktu cari。 親人會講愛轉日頭啊，等你轉啊。 𠊎這，還有啥講無？講無再咩？ 親人會啊，親人會啊。 莫講个眼人，个眼人个，莫來講，自家講兩儕bahagia，OK。 自家講puas-puasan sebelum年初一啊。 啊，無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 ，自家無想好，因為𠊎這，𠊎心肝這，𠊎轉想這，𠊎變惜你了，𠊎本來𠊎想𠊎毋會惜你，根本𠊎想𠊎惜你，你知係無？啊，𠊎鳥你，𠊎真正無紅包分你啊，𠊎真正包分你啊，無騙你，tapi多少kan， 你拿紅包，你拿ML Faduan lan dah。 你買，你喊transfer來買。 係啦，該就用transfer紅包。 ATM ganggu lah。哎，那咁啦，希望那個先錢哦，是的。佢係个咩个佢點樣？但係下件冇來寫，𠊎毋知呢。 𠊎短褲吂買呢。做事。 你想喊𠊎買短褲个咩？你喊𠊎買短褲，去會吂曉，𠊎說哈。 你做起來𠊎聽你咩，毋會。 𠊎跟你講，像蘇哈里天个人啦，話話語𠊎這都special个人啦，𠊎跟你講。 你 蘇哈个人啦，話語𠊎都special个啊，因為佢這無阿爸無阿姆，像你人啦，毋怕搞。因為這，佢無阿爸無阿姆，這自家這，愛渡佢渡好來哇，𠊎跟你講。啊，你自家乜愛，真正乜愛janda話，kawan你愛知話，janda係恁多錢个話。因為佢交你一個老公，嘎嘎，這到根本佢無交啊，kalau佢係人仔，佢做交啊，都kawan，你知係無數哈？啊？做麼个天生恁毋好？Hello，天線一條个啦，gangguan。𠊎講啊，你離開若老公離開有多久啊？有3年無？ 無講，無講。 Hello。無講啊？你天線講了出來，你天線啊？ 對吧？ 你天線恁強，用一隻啊，天線用一隻啊。 無咩，還讀書。 真係个嗎？哦呀。𠊎同你講啊，𠊎輸下，𠊎同你講啊，bagi𠊎這个，係講𠊎婚姻這喊到買，頭先講買takdir哈，takdir。啊。哎呀，小酒都恁靚了，你莫講𠊎看到輸下个，𠊎又袂落了。哎，不，該樣還買了一道類數哈。 83條。 啊，樣還小金買一道類。83條。 83條一隻，一隻，用一隻。 83條berarti， 兩隻，兩隻260。 300，兩隻260。該你也該屋下對苦，你小金一份錢个都買來啥看，paling media sosial看。你都無出門。Tapi kan買gambar anda。 係。 Tapi靚个𠊎笑啊。𠊎有時咧，𠊎以為買參條牛个呢，𠊎笑牛个，參條牛个，牛角樣个。 𠊎笑樣啊。 當然無牛啦，𠊎牛就無食落去啦，恁樣鳥啊。 你啥人啊？ 哦，有啥了啊？ 有啊，啥牛个沒啥。無牛。 牛牛嗎？ 牛先貴了有啊。 哦，你手毋夠，你手指毋夠，係12生肖咧，你無寫了，把你腳夾个寫。 反正名來嗎？王天福。 做得，做得。哎，恁笑我咯，見到个講，恁笑我，阿細開來。哎，恁笑。哎，真係笑，哦，莫落去大水又真笑。做啊，𠊎見到細，這細人啊，你小人做啊，該成日看樣， 無用恁濟啊。 買大隻个。毋係，𠊎平常係買大隻个，但係你窮啊，做啊，係吧？ 毋會，恁特別啊。 係咪？ 恁特別先講。 𠊎頭家你跟屋下佢講，佢不愛歇咯。𠊎做事轉轉啊，你話。𠊎頭家講，你處理佢，你跟屋樣。好，𠊎講無事情，𠊎講。 你做 意思佢做lesson分𠊎个，該生日，該生日咧，佢做lesson分𠊎个意思咧，佢同泊車咧，𠊎有做啊，𠊎毋會無做車，𠊎也會，𠊎有做車，𠊎也喊佢做lesson分𠊎啊。 今年你做 你个同摩托个放到無人做啊？你也愛做bangunan來，聽𠊎頭家个。 MD Fadlan啊。 你見屋个人啊，你見屋係無歇啊，無人歇啊，變靜歇个咯。 毋會。 去到飛機場啊，愛轉就去到處啊，哎呀，你啊。 你轉 去到飛機場啊。 你有轉無轉過？ 𠊎今年無轉過，𠊎今年無轉，𠊎在馬來西亞過年啦。 馬來西亞去哪位？ 馬來西亞去到麼地方，𠊎去看下來啊，哈，𠊎講毋記得。有錢，有錢。啊，你好。𠊎毋理歇一年个錢，𠊎毋理歇半年，馬六甲歇半年，也得來到啊哩。毋理到歇半年，馬六甲歇半年，也得加加一年。 你吂有去有一年个，有半年半年个。 來，使講無？ 吂。 𠊎，若分來問啊，𠊎在馬六甲 吂，吂有一年。 過了，Maret啊，無一年啊，過掉了。𠊎 Maret 來啊，你會數哈？ 係咩？ 係 Maret 無？Maret 欸。Pokoknya番人過忒年，今日𠊎就來臨啊。 無，番人過年恁好久，你 Juli，Juli atau Juni 無，來。𠊎生，𠊎出門𠊎毋過知，𠊎出門𠊎毋過知，愛你樣知。 你甲先相打kan，啊，該你還無過咧。啊，該番人 無啊，該歐巴歐巴該，恁像甲過忒年，恁像甲番人過忒年啊，𠊎知道毋會salah。你兜啥？恁多朋友，輸啊，𠊎看到你們个輸啊，心焦你輸啊，無用。 𠊎吂食東西，較暗，較暗，燒咗暗來，燒咗暗來著風衫哦。著年初一个衫啊。 你看𠊎剪个，無有個後，你看𠊎剪个，無有個後生啊，sayang。 有，個後生啊呀。 毋係到尾恁多人喊你莫甲𠊎輸啊，係毋係使啊？啊？啊？ 你問幾歲？ Eliana，你上來。Eliana，你上來愛甲𠊎輸下認識个呗？ 明年去𠊎ganggu到係咪師傅？ 哦，你个啥？冰拿。你要不要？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  𠊎無過。 新年，新年，你甲𠊎輸。 輸下。 你甲𠊎輸下，講恭喜新年。 恭喜新年，輸下。 恭喜新年，姐 姐。今無看到你啊，輸下。 伊無有你生。 啊，輸下。你妹仔啊，妹仔啊，輸下，你妹仔啊，你會樣，你會樣。 𠊎知。 妹仔哦。 你看你出去樣， 啊，你生咪嘛？ 你兩三嗎？ 毋會，毋會，毋會。毋會。上來打發嘛吼。 係話，恁久無遇到了哈，自家吼。 係啊，著啊。 咩你啊，你猜也會拜上咩？ 𠊎無過咧。 無過啦， 你無轉身个人講真啦。 𠊎無轉啊，師傅。 恁樣𠊎就行嘛，走落去又冷了啊，頭先又燒，真正个毋得了。 叫啥會恁強哦，去巴生做生樣啊，袂影響啊都。 無變啊，師傅。 你兩番會講你毋曉，該你毋去啊？ 你知，你知還無係咪？ 咩，𠊎係做苦事啊，所以你看你一定係恁樣做，該買飯都用𠊎係， 你做苦事，你聽𠊎做啊， 又燒啊。 咩个？ 你愛做辦公室貓，你知𠊎頭家你做，你聽𠊎。 𠊎知你工錢恁大，特別間，搣𠊎恁肥，你知緊肥緊肥，𠊎係用錢腳啦。 𠊎跟你講，𠊎肥驚肥話，肥樣好話，多人話。𠊎尋老婆先尋肥肥，你還毋會尋个瘦瘦，老無沙飯樣啊，看到好死啊。 你話著衫褲。 哦，你係講你啦。 係，著，著。恁姐，𠊎著衫褲分恁姐，跟人拖下來呀。 咩，kalau係講佢肥肥啊，這係講為自家，係講為背後个數啊，係樣講咧請肉啊，毋係樣瘦瘦減減啊，做做自家。 所以生死吧，師傅。 係啊。 莫講相機，相機，跟毋會做个，你會樣啊，你那。 係話，白白个啊，師傅，𠊎無錢白哦，師傅。師下，你白白無，師下？ 毋會啊。 你白咩？ 白白个咧，師傅，𠊎係新年，新無用哦，對啊。 兩班四年，兩班你哪裡講買東西？ 你毋知四年，𠊎無恁樣去咯咩？𠊎樣講出來啊，會差毋多5年咯。 四年，四年無用。你想到安慰咩？ 哎喲，𠊎有分啊，你講你煮香些，𠊎剛剛收下無買分面啊。 Jadi你嚟收下嗎？ 𠊎差毋多个，你話個人話，𠊎有得攝影師，怎麼一隻位所，𠊎家个攝影相啊，就風濕嘛，你們收下有影？ 有影， 有影，有影，有影。 你係會做得我師傅講你知啊。 𠊎同你講啊，這2029年啊，這毋到2029年，2026年𠊎都會愛交佢哦，𠊎同你講，阿生啊，頭路好固定，這𠊎一定愛交佢來啦。抄書啊，敢敢問佢頭行書啊？ 著，著，著。 啊。 係啊。 𠊎放个日電子就按條件嘛。Tapi自家毋好轉Kalimantan結婚算數啊，古晉你啊，啊。 毋好古晉， 盡量想好了。 師傅。 𠊎毋會做古晉个咯。 係吧？係吧？你古晉咯。 啊，無事，你行結婚做得到數啊？ 做得，阿三有鐳啊。 自家。哦，做得。 講到有鐳無？ 該所， 有無鐳，所以 還請看你無鐳，該師傅，你connect得咩？ 請講愛路條啊，意思啊，愛做到鐳咯。 Bukannya佢transfer分你。 𠊎同你講啊，𠊎本本日同你講了，今啊，做麼个你啊，爸毋聽啊？𠊎同你講，我今𠊎講真實真實个話啊，𠊎在美麗，美麗就愛錢啊，𠊎敢愛，𠊎會有你啊，你敢想了？啊？係無啦？ 係啊，你師傅 係𠊎無為你，𠊎來古晉咯咩？ 恁多咯，成个年。 啊，𠊎無為你，𠊎先無來古晉啊，你知係無？ 係啊，係啊。 你無分𠊎刺激啦，等𠊎真正毋愛你時，𠊎都無想你了，我說話咧是terakhir个，𠊎講話啊。 蘇海。 講佢聽你啦。 蘇海，蘇海，恁樣會到。 所以講啊，你是說愛啊，愛買車。 哦，係，𠊎看。𠊎兩百位四千愛，你把到𠊎300桶个買4000𠊎都入。 就是有講我說你講。 𠊎同你講啊，這𠊎放个都緊緊分你了，這𠊎才單淨你了，無別隻了啊，隻隻𠊎都毋愛哦，𠊎同你講，你袂按話毋聽，哎喲，慢講。 你等下𠊎過面講一聲呢。 哦，有的。是吧？ 師傅，有啦， 講真實个話呀，你無這愛你要啊。你兜啥時按老公𠊎教你吧，是嘛？都下佢兜真正个老公𠊎教你，𠊎老實講个，係吧？ 啊，terus？ 老公用个一部分，毋係，那麼很 Jadi你講出來用𠊎。 𠊎傳到有力來，放電來，你袂按相信𠊎，tahan，tahan，等，真正个按樣就放不了，哎喲。𠊎也做人很了解啊，tahan，tahan啊，係無啦？ 好啊。 哎喲，今日又按冷个出咯。你阿細係冷个東西，我無我出得咧。心都痛，會睡到按得講个今日。所以下了，你厲害，你看啊，總是都有，那個錢錢就跟不發發，你看啊。 毋係，𠊎 你也不應該在意。哎，你咪个頭家本自家，自家家己做个，你袂樣，你莫拿你五十子啊。你想啊，這个哇。啊，我都有啊，𠊎定个在你行啊，咩个。啊，啊。 師傅誒，師傅。你莫做飯店哈。 無，無，𠊎同你講啊，𠊎毋係promosi，𠊎講書下聽啊，書下係你啊，你喊你愛去啊，會帶你去買東西，買菜做做自家啊。 哎呀。 啊，𠊎做生意咩，paling你賺不了，係無啊？啊，帶啲小朋友過來吧，你。 你講 啊，𠊎做生意賺有你，𠊎有擔保啊。𠊎就翻來做，𠊎有擔保啊，做好啊。 你先講啊，今日都， 都來，他做哎。𠊎愛做你个人咯，來，他做哎。佢做𠊎做到都無用啊，分𠊎食飯啊。𠊎mention哪儕敢做，𠊎名个mention話artis啊，kamu internasional啊，全部都識𠊎啊，這係古今个啊。哎喲，一定mention嘛，artis啊，你啊，𠊎儕隻。可能𠊎个先siap不？Siap，hello，siap。Yes，thank you。𠊎在馬來西亞Miri一山行講轉，行到該馬達寮个行啊，到轉，𠊎都無分人捉，𠊎都今晡日平平安安，兩個人來捉𠊎。𠊎無做錯事情，係啊，𠊎無做壞事情，𠊎無僥人，𠊎無搣到人，佢捉𠊎來到位，捉𠊎分𠊎食飯。哎喲，你笑係阿叔哈？啊？ 係啊，著啊。 𠊎無騙你，布條，Miri布條，𠊎跟你講哦，一山𠊎叮當轉行到馬達寮个到啊轉哦。Tapi𠊎吂識分人捉哦，該polis都差毋多有可能𠊎開始話，Hello，siap Pak Cik，Assalamualaikum，siap。Mana makan Pak Cik？𠊎講啊。啊？因為𠊎做人有規有矩啊，無得失人啊，無雞巴啦。哎喲，𠊎手下出去下咯。係啊，先生，你有上恁多啊，你哪做得啊？𠊎得望到人上來吵吵鬧鬧。老弟，每日你上啦，老弟。呀，有幾隻啊，老師。人都又愛上節都開飯了啦，哼，𠊎都毋識啦。Jadi𠊎毋識个人咧，𠊎都無請人上呀。師傅mana berani keluar。你阿公大人會講𠊎毋敢出个嘛。講𠊎毋敢出。 蘇炯，蘇炯了。點想蘇炯啊？啊，沒有，蘇涵。 做麼？ 點想蘇炯？ 係哇。一隻， 一隻，哎，請問你像人家手甲你常常洗洗不得來，洗不得摻落，都給他變成搞到。 師傅，莫用手啦，用tisu啦，莫恁垃圾。你講係扮嘴還講得啊？ 用tisu出屎不得就出毋成啊，最無還有屎搭到啊，最無都愛用水洗啊！𠊎跟你講，𠊎毋會用tisu出毋成个。老實講咧，𠊎洗屎不得，𠊎毋識用tisu出啊，毋成，今日像人家夾夾啊，愛用水洗啊，洗你都樣个就成啊！𠊎跟你講。 係，𠊎乜用。 啊？啊，因為你用tisu，佢就出啊，你个屎不空个，你還有像你屎水你黏落咧，自家都搶做得啦，兩半个就愛用水洗啊！𠊎跟你講。啊？ 先用水沖哦，沖嚟乾淨，用tisu出錢來咯。 無，兩半都用手洗啊，兩半沖。兩半現在手都攏落去你隻啊，係真手个做手个，敢毋記得了？真手做水做手洗是不得，你咩話收錢啊？啊。Biasa都自家个做手都變了，洗自家个屎不得，每隻都𠊎跟你講，都係講Kalimantan个WC了，都係用水。啊，係講該野生肚个都用野魚，tapi野魚𠊎出毋敢，該屎不空會害啊，講無錢。𠊎 lagi makan師傅，OK，好。感謝你兜了，恁有心上來看呀。啊，看你樣來，自家做朋友家大兵哦，好來。Kalau orang Cina pakai tisu，哦，kalau un sai中國人去做中國人，自家跟印尼个華僑个無啦？ 蘇涵個人一轉嘛。 啊，著。中國人哦，你無沖涼，你會做麼个啊？你有無中國人啊？ 因為𠊎剛剛蘇涵个啊，𠊎兩儕有得轉去馬來西亞个過年。 哦，轉去。 哎，𠊎講𠊎有一日，該下過年時𠊎二日，𠊎帶你去食，帶你去尞。OK啦，有得轉去講咯。啊，係講𠊎有lap，𠊎就lap分你看，係講𠊎無lap，𠊎更無lap分你看。但𠊎驚分人家你positive啊，對啊。啊，你講negative，你無也無，這个𠊎無，𠊎有得轉去有蘇涵了。 係啊。 Tapi係講𠊎有蘇涵，𠊎就有99%，𠊎達到𠊎有兩日中啊，該老婆。99%。啊，tapi蘇涵愛𠊎个，毋愛𠊎，𠊎都毋知，因為佢吂讓𠊎，𠊎跟你講，呀，kawan呀。啊，你毋係作騙个啊，你真真个哦，你係真真个哦。啊，你請問書還有影無？啊，𠊎个書下家姐都一定會轉了，轉去家姐。 哦，你家姐有轉哈，書下，師傅。 有，有，𠊎个書下轉去，佢爸佢姆啊，佢爸佢姆个家姐啊，𠊎乜聽轉了。意思咧，佢生忒無restu到佢死咯，𠊎退地，restu跟𠊎兩儕，意思係佢地啊。 該下ketemuan哈，係轉哈。 仰般啦？ 乜轉去ketemuan。 哦，愛ketemu𠊎兜儕。 Iya，轉去。 哦，做得𠊎會帶你，𠊎會帶你，會打電分你去，可能八股𠊎識个，𠊎會請你去啦，菜包飯來呀，呀。 該書下，nggak jelas啊，有本日𠊎轉山橋庄，佢無睏，佢去睏電話，你聽佢哦。 𠊎跟你講，𠊎个書下係100%係生，100%係生，𠊎跟你講，呀。啊，𠊎也無嫌佢肥，也無嫌佢會食，也無嫌佢麼个樣，反正𠊎一條心。你該講講好來，你問佢有影無啊？ 有影，有影，你講。 Berapa? 蘇海，蘇海。 Makan apa? Aku tak mau masak. 蘇海，𠊎先還有跟你 Lama ya. Terus. Oi. 蘇海，𠊎問你，你有做kawin事無？你係乜妥當來个，蘇海？ 無欸。 你有做kawin事無？ 吂，還gadis欸，masih gadis啊。𠊎 KTP啊。 毋係，𠊎講啊，往擺你啊，有做kawin事無啊？ 講你聽masih gadis啊，KTP哦，berarti無啊。 蘇海有結婚先啊，師傅。 Oh, ya udah. Memang佢有結婚kok. 吂你哈？ Jadi，自家這下較好，自家做哩acara，莫再个，有人來弄到kan anak-anakku。自家kan無妥當，會有生事。 係啊，係啊，該係愛處理好來。 𠊎係跟你講，𠊎係講真真个，所以𠊎係無跟你搞笑个。𠊎教導你个，𠊎tetap固執个，𠊎無嘢會，𠊎無自家感覺𠊎苦，無用。 無事係。𠊎想𠊎有跟你做朋友Facebook个吼。 有咩？ 有無哈？ 你係落YouTube哦，你打落YouTube哦，你打落YouTube哦。恁多人啊啦，落YouTube啊。 無啦嘛。 我無接YouTube个普及。做下你食了，做下食了，10點啊。 係吧，𠊎乜下下咯，𠊎愛一度。 無啊，無。 𠊎食飯先。 𠊎想愛煮菜个。 好，煮啊， 𠊎想愛泡雞个，啊，那會煮。好，好，你喊𠊎剛剛說下哩。你這煮个菜哦，有雞，有魚吼，會煮个吼。有春，𠊎个單儕食毋得哪位啊。𠊎盡量煮，tapi煮無人食啊，哪儕食？係蘇下就另外就煮分佢食。真正煮分佢食。Tapi𠊎煮个煮係有𠊎煮，𠊎家食，𠊎做个盡爛。 王天福，你去看咧，係咪先？ 係咪？ 你係咪？ 幹嘛？該買東西到台來恁細，知啊？看看，阿伯，該老弟个哈？哦，該青菜个。 係咪？ 該係咪？係青菜無？ 你買啦，你買咧。 名。哦，該買菜乾，到買。該做豬肉个。 哦，你做豬肉啊？ 該你買來無買？該你買來無買？ 你買菜脯咩？ 該毋係菜脯，但該毋係菜乾呢。該毋係菜脯，sayang，菜脯佢硬硬，該毋係菜乾啊，你買燒臘咯。𠊎个想愛做鹹粄呢。 哦，你做鹹粄較曉欸，曉，較曉，較曉。哦，你曉做粄了啊？ 有哪有用到？ 你看愛情，樣樣曉做，曉做鹹粄。欸，𠊎求兩相來求，求一下，會求相來求，莫來破啊破。你認真呢？啊，不要𠊎求，不要𠊎看到你个破啊，破到先，我緊破會過掉。愛上，愛上，愛上，愛。輸下這個啊，求一下啊，求輸啊。上來求。啊，上，欸，求上啊。恁久無啊，求講，我有來看你有上無？上來求。Jemput, jemput. Rendam ayam. 欸，無上。 Nanti goreng-goreng bentar. 你這個求有睇，求，這個求有睇。欸，上來坐了無求？上來坐了啊，對。Jadi你做鹹粄啊，對吧？ 𠊎想愛做欸，你講較毋樣个。 Jadi每次跟人來剁，剁人來摎蝦米炒个。 你𠊎無食蝦米。 哦，你無食蝦米無變，哎呀。 係。 樣般講到蝦米，會有食買人人个。 伊袂使食鹹粄，蝦米還愛討。 Jadi𠊎求𠊎分你做無，𠊎求你請上來先。你有做啊無無的啊？ 有。 師傅kuda api apa kuda air？𠊎最先講哦，出你到轉又問𠊎啊，係吧？Jadi你是問𠊎，那𠊎毋會講了風水上去，𠊎 lagi，𠊎無買分明啦呀。𠊎無買愛參加了風水哦。買火啊嘛，毋管𠊎追死啊，𠊎買到打理啊，係吧？買火做佢火了，買馬啊做，買水啊做佢水啊，𠊎毋會講了，根本水講到了。𠊎毋會參加了啊，𠊎意思啊。呀。你看𠊎講無，𠊎毋會講了。剛知个人𠊎等佢壓到落，asal𠊎心肝肚知𠊎就好了。厲害人了，莫講恁多分佢知，講恁多分佢知，該用自家做白痴啊，真係啊。你知係無？阿妹從小个生成需要。啊哈。有成日𠊎會講𠊎輸下窮啊，𠊎會講𠊎輸下窮啊，咧𠊎頭鐳鐳做事了，𠊎麼个𠊎毋會知哦，搞完。𠊎為了自家家庭，為了毋會用農教啊，𠊎做放開𠊎家庭啊。 係。 啊，𠊎先參考書下了，真實講真實。𠊎參考佢你隻人啊，你有笑容个啦。Jadi大幾多歲个都毋知啊，有堵到笑容个。Tapi𠊎毋會客，𠊎無驚，你講𠊎，asal佢移甲𠊎，佢移甲𠊎用个氣个，𠊎都移甲佢說話，𠊎毋會知，𠊎只有你條樣式會毋會。Tapi書下人恁該改，个人恁用心，一滴一滴變成目汁，𠊎先知恁樣个人。佢隻人啊，都愛perhatian，佢愛多kasih sayang啊，莫激到佢啊，kawan，𠊎甲你講。𠊎有得知有个人啊，恁久，𠊎有得知有个。你袂去甲𠊎教分2年啊，你拿到轉分人人有啊，是吧？有啊，有啊，是吧？啊，你隻人咧，你愛kasih sayang secukupnya, duit juga愛cukupnya, kasih sayang juga愛cukupnya, semua kasih dia sepuasnya, ah, itu baru oke. 你乜寄送啊，古不魯啊，係麼東西？佢講个意思啊，係讀麼意思來啦？ 你乜寄送啊？ Kaburu WA sih, kaburu maksud. 你乜寄送啊，kaburu maksud. 哦，𠊎乜寄送啊，哦，意思啊，這樣𠊎擺到你就恁好了，這你毋可能走个意思啊，是哈？恁樣啊，第一鐳愛夠，第二食愛夠，第一个鐳呐，鐳當然愛夠，恁樣講啊，操，係你鐳毋夠，每隻都會走。Cinta itu makan, cinta itu tabrakan kenyang啊，跟你講。啊，makan tu cinta，佢講，心會崩壞啊，你係虛假，這個ikut跟zaman，你就係要說啊。啊，敢敢講啊，樣大你還係鐳吧？啊，kalau kamu hanya cinta, cinta kamu tu makan tu cinta, beli beras saja mau pakai duit, emang pakai cinta? 你就係要說啊，啊，我說你呢。 好，好，好。 Benar, ya. Tengok. Eh, pun hai jempol tau. 不是，這佢兜人家恁suka兩儕，你當個了suka了，佢兜儕了慢慢不，你就係suka。 哎，好，好。 哎，11點我都無去到咧。哎呀。 11點鐘買。 𠊎想去煮菜个，suka。 哦，好啊，煮菜啊，煮菜。 Tapi還有魚个吼，魚个乜燒个樣。 係啊，無爽啊。 你看𠊎煮个毋suka咧，你有理𠊎無騙你，𠊎煮強強分你食suka。𠊎無騙你，你老公呢，一天煮分你食，你吵𠊎會知。啊，該你煮，𠊎煮个分你食，你就笑。啊，你毋愛食到菜啊？ 無，𠊎無食肉个菜，無食。 你啊，等下食。還有三，來，還有三條啊。那湯好了，滷好了，湯好，那滷好鹽乾，啊，小灶啊，那泡粉去做得，你明啊粉了，有得滅爭了，啊，粉了，有得滅爭了，你啊。𠊎喊𠊎朋友Kalimantan了，買松醬，買松醬豆油啊。 哎喲，買松醬豆油，送來咩？ 係啊，𠊎喊佢買松醬豆油誒，毋係，𠊎買松醬豆油，𠊎愛包豬腳啊。 買一罐兩罐，你帶落來。 無誒，買三四罐誒。 幾多鐳呢？就ongkir嘛。 哎，𠊎朋友个，𠊎用𠊎朋友个，你有落古晉个，𠊎喊佢，𠊎兩个菜一下位置。像𠊎就𠊎用木買菜。哎呀，𠊎買那𠊎下邊啊，你都用看𠊎就搞啊。 你愛買東西，你會過買會過，袂騙你一隻東西啊，兩口六啊。 會過啊，會過啊。 啊，206會過啊。 哦。 啊，該袂多東西便宜，所以你看，該水都大大粒个啦，還無兩口六啊，serba兩口六那个東西呢。感冒啊，目鏡啊，sabun啊。 你看馬來西亞个水也開錯錯用。 嘿。 海地方的話，看它這個要拍拍出來的。這個要拍到底拍在个，剛剛跟你講，超好啊。來猜啊。 好。 等下慢慢摸快啊，等下千萬摸快，摸快，摸快。無怪。𠊎飯𠊎係煮恁多，𠊎想𠊎買飯煮，曉做个飯買到，無怪个嘛咧。你愛打等啥哩還老鼠啊？哦，無𠊎聽手就聽。 你有沒呢？ 𠊎聽手偷走。𠊎聽手還好講，佢頭先偷走个，佢仆街全部偷走个，講無。你看本開个，𠊎又還去食，佢偷走啊！乜聽手會跟到个啦，偷走咯，走偷偷偷咯，啊，這豬咯，哦，你看水个，那個鳥樣，啊，天時大大隻，你分佢啊，你還走啊，你做賣好厲害，你。 你買个水呢？ 𠊎啊，你也𠊎跟到个，你隻。啊。啊，你講啊，頭家間做，啊，佢來樣有水，佢來了咧，佢有水。𠊎問你頭家，佢會識𠊎？嘿，講佢說你往來生識，佢講𠊎嚇到佢，哎，樣啊，查清楚佢，你嚇人。故所以𠊎這太多人識了嘛，啊，做事毋會難。 你做咩，你做看你來洗呢？做咩？ 啊？係咩？ 做咩你洗呢？你洗dari kemarin頭家啊？ 𠊎跟佢講，𠊎本本个，較頭手啊，佢驚𠊎做頭手啊。Jadi佢搣到masalah來分𠊎嘛，makanya𠊎毋會做。 啊。咁你，哦，你定開除啊？ 你小你𠊎啊，𠊎定開除，𠊎毋會做啊，頭家無開除𠊎。 哦。 頭家了分𠊎2日个時間啊，想啊，來佢講你毋會做，佢講，𠊎講𠊎想matang了，𠊎下骨筋了，𠊎毋會做，佢講。𠊎骨筋个事，𠊎都standby正了啊，𠊎定个落來歇住啊，屋嘛係齊齊个。咩，𠊎問你，你到擺擺無買菜，𠊎个今日，算你愛𠊎个，毋愛𠊎，講好來哦。 𠊎打給你，無買閒啊。 咩，𠊎盡靠錢分你啊，盡寄信分你啊，到擺你買無菜，𠊎算你係毋愛𠊎買，係毋愛𠊎，𠊎都分交過啊，𠊎跟你講。 你係講哪一隻？ 你這加上你無問𠊎愛交買啥，加上你無交𠊎，你莫後悔啊！𠊎跟你講，你就係無，你都稍微後仔啊，後仔後。Tapi毋係啦，蘇下，tetap𠊎用用。你就係啊，蘇下。 係，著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 。 我無該笑啊。𠊎喏，你仆街來到古晉啊，係講佢係講會無尋到𠊎啊，啊到𠊎會無尋到佢，本地咩啊分子無，𠊎又仰想。 都沒古晉，你都拿佢來安排你無人愛，為啥？ 故所以想𠊎人車哇，啊，𠊎說你話啊咧，愛到一隻人啊咧，見面會老豬頭樣啊，𠊎都還毋怕，𠊎跟你講，因為咧，𠊎知𠊎个身份啊。啊？你莫笑我，kawan。 明下，你講你恁大氣个你啦。 Jadi你大氣个你，你就更加大氣。你个真係親屬較大氣个人啊。啊？ 用本來個書啊，Kemarin又下見報樣，用本來個書下，你看佢每暗夜live樣，又咬，乜會咬樣，乜會咬咯，嘴樣點樣。 你這個下見，你這個下見報咧，𠊎講劈歪啊，你知無？你會頂啊人話，你會頂啊perasaan咩？騙人你切哇。 Kadang saya叫我朋友講啊。 Ya udah，𠊎跟你道歉嘛，你啊，minta maaf ya。 哦。 啊，𠊎在笑啊，𠊎在笑，𠊎就食飯了，sayang。 笑，笑， 食飯啊，難得𠊎問你。Paling kan，搣好搣好，換開隻手，該新手个菜，該分該鳥食，啊，你當無鳥，該空个比較多手。Tapi兩分開手。Jadi kawan，你都煞放停來，𠊎都煞了，一停了，做分你都聽看。𠊎甲書下了，𠊎个婚姻了，無撇隻了，𠊎就用个了，𠊎甲你講。Jadi你都煞dukung無啊？𠊎問你dukung𠊎無？你都話，啊？做麼个HP會樣？𠊎問你兜儕dukung𠊎無先講啊个，𠊎問啊，係無dukung死也無變啊，兩萬个錢人。所以係講𠊎這裡年這親戚，麼人啊這，麼人這親好，dukung。Pokoknya𠊎同你講，麼人𠊎先教你了，毋會等到3年恁久啊，難等。 你兩三日𠊎頭那殼會痛，𠊎會做睡目啊，毋會用ambil phone還得人無？ 當然會痛，當然會痛。 𠊎日日無食水啊，日日人無食水啊，無食恁多水，biasa食。 當然會頭那痛。 Biasa有食一杯水啊，毋過你食一滴滴啊，食下飯食滴滴。 你頭那痛𠊎咪講啊，𠊎喊你買龍膽麝香化毒丹來食佢吧。龍膽麝香化毒丹來食佢。對啊。 你無寄分𠊎哦，係咪喲？𠊎問下先啊。 Tapi啊，你藥材店有賣。 好彩𠊎每日每得得得，死啊！ 這下你毋好gala-gala，仰般先，𠊎你無見面到，所以下，𠊎先食你，你懂𠊎同你講。 𠊎袂分。 你看𠊎後尾眼前發到書啊，呀。啊。你看𠊎後尾衫褲幾兩隻啊，你看書啊。欸，衫褲咧用了了啦。啊。 到。 𠊎家裡歇到書啊，無人咯，𠊎家登山歇。 毋會驚。 𠊎makanya𠊎講係講有你啊，樣兩儕哩，哎喲，完全到上了天堂啊，係啊，𠊎同你講。最重要係少隻你哇，老實講，少隻你啊。係講有你了，兩儕了，完全天堂啊。𠊎煮个菜啊，也𠊎家食个，家食啊，無人食。 無去食，毋食个了。 𠊎雞肉買放正啊，你啊，買雞肉啊，雞肉放正了。本本日你都買會講，𠊎食KFC食一袋，𠊎問你，你笑你𠊎啊？ 你講𠊎啊，你講𠊎，毋係𠊎講你。 哦，𠊎講你哈。哦，也有當𠊎同你道歉了，恁多𠊎講你毋好，對啊。 好啊，好啊。 啊。你看𠊎吹啊，毋輸啊。 𠊎無看嘛，哪有看到？ 無，佢差毋多有銷量个今日。該樣來食，asal吹銷吹銷來。袂銷做食，毋愁緊袂愁銷，你無吹銷个毋曉。哎呀。 阿妹紅包收咗先，30步阿無？ 紅包啊？ 係啊。 哎喲，𠊎紅包sebenarnya udah包片了。Jadi紅包你𠊎jangan banyak ya。𠊎無M banking啊，𠊎M banking無啊，所以下，係M banking个基本你無M banking啊。 用ringgit𠊎乜terima，𠊎有Malaysia。 恭喜新年，師傅。Cek dulu。恭喜新年。蘇杭，你真實，你會打，你會打平安狗心無？蘇杭个去哦。 𠊎講咗做事，𠊎最著紅衫哦，你著紅衫哦，兩隻出來咧。你每日你無出啦。 這麼个，這麼个，這麼个，這麼个。我娘咯，這麼个。 毋會。係啊。Cuma cek ejong ya, banyak selingkuhan mah. Apa? 分佢相好數啊，萬一朋友啊，無直接買開林大个冤枉啊，數啊。 沒沒沒。 佢想啊，也都毋清楚啊，係無？ 嘿，沒有沒有，等緊。 那麼个林大擺啊，出去數啊，該是無夠啊。你直接係咪？𠊎 手做準啊，佢手手做準緊了。 你又扮搞到，又講無轉啊，你也真真呢，哈？ 騙你啊！ 啊？ 騙你騙你。 真真轉啊？ 係哇。 你真真轉，𠊎都記得个哇。 你講你來，你聽來轉。 咩？你真真轉个咩？ 係哇，我轉一轉呢。手做12點30啊。 哦，無做路，等你轉去無變路，講恁多也無用。 做咩呢？ 又講無，又講無轉，又講家己轉，你講為了辦搞咯。 咩可能？𠊎講啊，𠊎頭家恁久聽，做阿媽愛講啊，𠊎得到來講驚轉毋上啊，啊你無人轉，𠊎咪又轉咯。 Jadi你真正你轉，你咪你三個人係咪？ 係啊，愛轉啊。 哦，等你轉你無駁路，該都要寫錢到。有得你轉，你轉，你轉咯。 都會有無駁啊。 你講咩？該咩咩啊，對你轉你，你敢無來人啊？𠊎毋知人人你把到啊。嗯？Berarti𠊎為了你講恁多，會無用咯，做先就緊咯。𠊎喊你莫轉，莫轉話，你煞話。聽無啦？該你煞個人話，𠊎都會去接你話。你都會用接𠊎數啊？你讓𠊎買。 下年買哦，下年買哦，下年莫轉哦，明年轉先。 哦，𠊎毋會講，𠊎有的，拜拜。叫啊。 明年。 慢慢叫𠊎喲。𠊎講你聽，自家你個人你就轉。 無紅包。 轉𠊎就轉咯，自家去買票哦。 不要叫啦。 就會睡無？ 啊，睡無，睡無。 𠊎今晡就會啊，無看到了。 啊，今晡先出去飯鋪行啦。 你看啊，你愛想愛買啥書啊？頭先人緊無走啊。OK，𠊎今日就累啊，拜拜。 好啊，無丟驚死啊。 拜拜。你記得𠊎懶笑。